หลังจากฝนตกแล้วพี่น้อง สาวอิ๋มขึ้นมาจอบเบิ่งเม็ดผักหวานป่าค่ะ ว่ามันสุกแล้วบ่ แต่ก็ยังมีบางหน่วยบ่สุกอยู่พี่น้อง มื้อนี้ได้ขึ้นมาแล้วค่ะ สิบ่ให้เสียเที่ยว สิเก็บเอาค่ะพี่น้อง ตามสาวอิ๋มมาพี่น้อง ขึ้นนาโคกนาไกกันค่ะ หลังจากฝนตก 2-3 มื้อหว่างหั้นพี่น้องเอ้ย พากันฟ้าวไปใส่ปุ๋ยค่ะ มื้อนี้ใส่ปุ๋ยแล้วเร็วค่ะ แล้วประมาณ 10 โมง 11 โมง สาวอิ๋มก็เลยชวนแม่ค่ะว่า เฮาขึ้นไปนาโคกนาไก แม่ไปจอบเบิ่งเม็ดผักหวานป่า ว่าเพิ่นสุกเพิ่นแก่จัดแล้วบ่ค่ะพี่น้อง อยากเก็บลงมาเพาะไว้ค่ะ คันแม่นเป็นไปได้เกิดเร็วก็สิปลูกให้มันทันฝนค่ะพี่น้อง เพราะว่าปีที่แล้วเอาลงมาปลูกไว้ มันมีต้นตายอยู่ประมาณ 10 ต้นพี่น้อง สาวอิ๋มสิเอามาปลูกซ่อมค่ะ เว้าพื้นผักหวานป่าพี่น้อง ปลูกง่ายตายยากอีหลีค่ะ ต้นนี้ถูกไฟไหม้พี่น้อง สังเกตเบิ่งโลดค่ะ ใบนี่แห้งกรอบเบิดค่ะ ด้วยความที่ไฟป่ามันไหม้มันลาบพี่น้อง เพิ่นก็ยังแทงยอดออกมาให้ได้กินค่ะ ต้นผักหวานป่าคันเฮาปลูกแรกๆ หดน้ำให้ชุ่มให้แฉะไปเลยพี่น้อง แต่อย่าน้ำขังค่ะ คันน้ำขังฮากเพิ่นสิเน่าค่ะพี่น้อง รดน้ำทุกมื้อ คันตั้งโตได้แล้ว หดน้ำอาทิตย์ละสองเทื่อก็พอค่ะ บ่ต้องคิดยากค่ะพี่น้อง ต้นผักหวานป่าปลูกง่ายตายยากค่ะ อยู่ในป่าธรรมชาติ ไฟป่าไหม้บึ้มๆ เพิ่นก็บ่ตายค่ะ คนที่เพิ่นปลูกขายค่ะ ออกยอดตลอดทั้งปี เพิ่นบอกสาวอิ๋มว่าต้องหมั่นเด็ดใบแก่ออกค่ะ ลิดลิดลิดใบแก่ออกพี่น้อง บ่ให้มีใบค่ะ แล้วหดน้ำให้ชุ่มค่ะพี่น้อง ขอแต่รดน้ำค่ะ ขอแต่ชุ่มและก็ลิดใบออก มียอดเก็บให้กินได้ตลอดทั้งปี คือนี่ล่ะพี่น้อง คันถืกน้ำฝนแน่ อู้ตู้อัวตัวอยู่ค่ะพี่น้อง อันนี้คือยอดผักหวานป่า พันธุ์สีทองพี่น้อง แกงแซ่บยอดอ่อนค่ะ หวานกรอบค่ะพี่น้อง สำหรับสาวอิ๋มแล้วพี่น้อง ผักป่าน่าปลูกอีกชนิดหนึ่งก็คือผักหวานป่านี่ล่ะพี่น้อง เอาไว้ปลูกกินปลูกขายก็ได้ค่ะ และอีกอย่างหนึ่งก็คือเฮาปลูกเทื่อเดียวพี่น้อง เก็บกินได้ตลอดทั้งปี มีอายุยืนยาว ที่สำคัญคือสาวอิ๋มบอกค่ะ อากาศนะคะ ทนร้อนทนแล้งได้ดีค่ะพี่น้อง ทนไฟป่าได้พร้อมค่ะ สาวอิ๋มเห็นกับตาอยู่ป่าธรรมชาติ ไฟไหม้บ่มีฮอดใบบ่มีฮอดต้นพี่น้อง แทงยอดขึ้นมาจากขี้ดินคือเก่าค่ะ ตามสาวอิ๋มมาพี่น้อง มื้อนี้เว้าหลายแล้ว ฮอดป่าผักหวานแล้วค่ะ เหลืองอู้ฮือโอเฮออยู่พี่น้อง แต่ว่ายังบ่ทันได้สุกกู้หน่วยดอกค่ะ สาวอิ๋มกะสิอาศัยบีบเบิ่งค่ะพี่น้อง คันหน่วยผักหวานที่มันพอเก็บเปลือกมันสินิ่มค่ะ เปลือกเหลืองๆ อะล่ะพี่น้อง มันสิกดนิ่มๆ ดอกค่ะ คันเฮากดเบิ่ง เฮาบีบเบิ่งมันยังแข็งอยู่ แสดงว่าเพิ่นยังบ่แก่จัดค่ะพี่น้อง เอามากะมาเลาะเปลือกยาก กะเทาะเปลือกยากค่ะพี่น้อง เดี๋ยวสาวอิ๋มสิพาพี่น้องค่อยๆ ไปเบิ่งค่ะ ทีละขั้นตอนตั้งแต่เก็บค่ะพี่น้อง มื้อนี้อย่าฟ้าวเปลี่ยนช่องหนี อย่าฟ้าวเลื่อนช่องหนีไปไสค่ะ บางคนสงสัยแล้วว่า โอ้ย ยายอิ๋มเจ้าขึ้นมาผู้เดียวบ่ บ่ค่ะ สาวอิ๋มน่ะขึ้นมากับยายติ๋มค่ะพี่น้อง แต่ว่าขึ้นมาคนละฝั่งห้วยฝั่งเขาค่ะ ตัดขึ้นมาคนละฝั่ง เพราะว่าเลาะหามาเรื่อยๆ ค่ะพี่น้อง ต้นผักหวานป่าบ่แม่นว่าสิมีหมากทุกต้นเด้อพี่น้องเด้อ บางต้นมีหมาก บางต้นบ่มีหมากค่ะ บางต้นมีแต่ดอกกะบ่จับเป็นลูกกะมีค่ะ มื้อนี้เฮามาหาหมากผักหวานป่า สาวอิ๋มกะบ่ได้ฮู้จักกกผักหวานป่ากู้กกเด้พี่น้อง เฮากะต้องอาศัยความจำว่าปีที่แล้วเฮามาหาอยู่หม่องใด ต้นใดมันมี ต้นใดมันออก บางเทื่อปีนี้มันบ่ออก มันบ่สมบูรณ์ มันกะบ่ติดลูกจับลูกกะมีค่ะ กะเลยแยกกันเดินกับยายติ๋มค่ะ ยายติ๋มขึ้นมาทางทิศใต้ตีนเขาฝั่งนั้น สาวอิ๋มขึ้นมาทางทิศเหนือค่ะพี่น้อง แล้วกะมาเจอกันอยู่ป่าเก่าที่เคยเอาค่ะ ให้ว่ามาเจอกันตรงกลางค่ะพี่น้อง นี่คือลูกผักหวานป่าที่สุกจัดแล้วพี่น้อง บางพวงกะยังเหลือลูกเขียวๆ อยู่ค่ะ เพราะว่าสาวอิ๋มเอามือแอบบีบเบิ่งค่ะ มันมีบางพวงบางลูกที่เก็บได้แล้ว มันนิ่มแล้วค่ะ เดี๋ยวรอยายติ๋มขึ้นมาฮอดก่อนค่ะพี่น้อง สาวอิ๋มกะสิถ่ายบรรยากาศรอบๆ ป่าผักหวานตรงนี้ให้พี่น้องเบิ่งค่ะ ซำซาถ่ายายติ๋มย่างขึ้นมาฮอดค่ะพี่น้อง ได้ยินเสียงตีนย่างซอดๆ ขึ้นมาแล้วพี่น้อง หันมายายติ๋มเพิ่นกะยืนเก็บอยู่พู้นค่ะพี่น้อง เทิงหินก้อนบักใหญ่อยู่ค่ะ อย่างที่สาวอิ๋มบอกไปข้างต้นนะพี่น้อง บางหน่วยมันกะยังเขียวยังบ่ทันสุกอยู่ บางหน่วยมันเหลือง เฮาบีบเบิ่งมันกะยังแข็งอยู่ มันกะยังเอาบ่ได้ค่ะพี่น้อง ยายติ๋มลาวกะสิเลือกเอาเป็นฮั่วเป็นพวงไปค่ะ พวงนี่บีบเบิ่ง เออ มันนิ่มแล้ว เฮากะเอาได้ค่ะพี่น้อง แต่ถามว่าเก็บได้หมดอยู่บ่ เก็บได้อยู่พี่น้อง แต่ว่าขั้นตอนที่เฮาสิเอาไปกะเทาะไปขัดเปลือกนะ มันยากเด้พี่น้อง ถ้าผักหวานป่าบ่สุกนะคะ เฮาต้องรอให้มันสุกซะก่อนพี่น้อง และกะบางคนกะสิมีเทคนิคการกะเทาะเปลือก หรือว่าการขัดเม็ดผักหวานบ่คือกัน ยายติ๋มลาวกะเลยเลือกเอาทีละพวงค่ะ เลือกเอาแต่มันนิ่มๆ พี่น้อง คันแม่นว่าเปลือกมันแข็ง เฮาก็ต้องมาถิ่มมาวางไว้พี่น้อง ให้ตากลม จนกว่าเพิ่นสิสุกสิเปื่อยพี่น้อง เฮาจั่งค่อยมาบีบเอาเม็ดออกได้ค่ะ แต่ถ้าเฮาเอาลูกที่มันสุกนิ่มแล้ว เฮาสามารถเอาไปบีบเปลือกบีบเม็ดออกได้เลย เดี๋ยวอันสาวอิ๋มเก็บเสร็จแล้ว สาวอิ๋มสิพาพี่น้องไปบีบเบิ่งค่ะ ว่ามันเป็นแบบใด เพราะว่าคนที่บ่เคยเฮ็ดเลย บางทีมันคิดภาพบ่ออกค่ะพี่น้อง สาวอิ๋มกับแม่ก็ไล่เก็บผักหวานขึ้นมาเรื่อยๆ ค่ะพี่น้อง ได้เกือบสิเต็มตะกร้านั่นแหละล่ะพี่น้อง บ่ได้เอาไปหลายดอกค่ะ บ่แม่นว่าเห็นหลายก็สิปิดเอาเมิดเด้อพี่น้อง คันปลูกเบิดนี่ อันเหลืองอู้หูเออเหอนี่มันบ่ได้ 100 ไร่พุ้นบ่ค่ะพี่น้อง นี่ค่ะ ยายติ๋มเพิ่นก็เลือกขึ้นมาแล้วค่ะพี่น้อง มีแต่หน่วยแบบว่าสุกเต็มที่นิ่มๆ เบิดแล้วพี่น้อง ตาสะออนดอก บางเทื่อก็ได้เป็นตาหวานเป็นตาแซ่บพี่น้อง เก็บไปบางเทื่อก็คิดอยากอยู่เด้พี่น้อง แต่หน่วยสุกๆ เหลืองๆ แบบนี้เขาบ่กินกันเด้อค่ะพี่น้อง เขากินแต่หน่วยดิบกับกินยอดมันค่ะ หน่วยดิบก็สิหวานๆ มันๆ เอาไปแกงเอาไปนึ่ง โอ้ยพี่น้องแซ่บคือกันค่ะ นี่ค่ะ เดี๋ยวสาวอิ๋มสิพาพี่น้องไปเบิ่งอันผักหวานที่เก็บมาแล้วว่าเอาไปเฮ็ดจั่งใดค่ะ เดี๋ยวสาวอิ๋มสิบีบให้พี่น้องเบิ่งเด้อพี่น้องเด้อ เฮาบีบออกมาน่ะมันสิมีแบบว่าเมือกๆ ค่ะ มันสิเป็นเมือกๆ ลื่นๆ ค่ะพี่น้อง นี่ค่ะ เมือกเหลืองๆ ใสๆ ข้างใน นี่ล่ะค่ะ ปัญหามันอยู่ตรงนี้ล่ะ คันเฮาเก็บหน่วยดิบมา เฮาสิบีบแบบนี้บ่ได้พี่น้อง เฮาก็ต้องไปถิ่มไว้ก่อนค่ะ ให้เพิ่นนิ่มเพิ่นสุกค่ะ เฮาเก็บมาหน่วยสุกแล้ว เฮาก็สามารถบีบได้เลย เอามาล้างน้ำ บางคนก็สิเอาใส่ถุงแยงค่ะพี่น้อง ขัดขัดขัดเมือกนี่ออกค่ะพี่น้อง ให้มันเหลือแต่เม็ดสีขาวอ้วยสวายนะพี่น้อง แล้วจั่งสิเอาไปปลูกได้ค่ะ ตอนล้างเมือกนี่ล่ะพี่น้องเอ้ย สาวอิ๋มนั่งเฮ็ดน่ะ บางเทื่อเครื่องมือมันก็บ่ออกค่ะ มันก็บ่ขาวค่ะพี่น้อง เมือกนี่ล้างหลุดออกยากยากค่ะ ต้องใส่ถุงแยงนั่นล่ะพี่น้อง ทั้งย่องทั้งขยี้ค่ะ ให้มันเหลือแต่เม็ดสีขาว คือเดียวกับเม็ดขวามือนี่พี่น้อง นี่ค่ะ ให้มันเหลือสีขาวอ้อยสวายแบบนี้ค่ะ แบบนี้เฮาสามารถนำไปลงปลูกได้เลย อย่างที่สาวอิ๋มบอก บ่ต้องคิดหลายค่ะพี่น้อง บางคนน่ะค่ะ เอาไปปลูกใต้ฮ่มไม้ค่ะพี่น้อง หว่านๆ ถิ่มไว้ ซ้ำๆ ถิ่มไว้ค่ะ มันก็เกิดค่ะ หรือว่าไผอยากสิเพาะก่อนก็เอาใส่ถุงดำค่ะ ถุงหนึ่งสาวอิ๋มแนะนำประมาณ 3-4 เม็ดค่ะพี่น้อง พอต้นมันแข็งแรงแน่แล้วก็เอาลงดินปลูกได้ค่ะ การปลูกผักหวานป่าก็แบบนี้ล่ะพี่น้อง ปลูกเทื่อเดียวมียอดให้เก็บกินตลอดทั้งปีค่ะ อันผู้ใดบอกว่า โอ้ย ข้อยขี้คร้านเด้สาวอิ๋ม ข้อยขี้คร้านไปบีบเม็ด ข้อยขี้คร้านไปกระเทาะ ข้อยขี้คร้านไปล้างเมือก ข้อยอยากได้เม็ดขาวอ้อยสวายพร้อมปลูกเลย เดี๋ยวสาวอิ๋มสิแปะพิกัดไว้ให้พี่น้อง ในลิงก์เด้อค่ะ ตะกร้าหน้าคลิปมุมล่างซ้ายมือพี่น้องกดได้เลย เม็ดสีขาวอ้อยสวายแบบปกติค่ะพี่น้อง เม็ดสีชมพูม่วงๆ แน่เป็นแบบเคลือบกันเชื้อราเด้อ จิ้มได้เลยเด้อค่ะ เดี๋ยวสาวอิ๋มสิแปะพิกัดไว้ให้ค่ะ